ఇప్పుడు రోజ్ ఆపిల్స్ తోటలో ఉన్నాను అనమాట. గుత్తులు రోజ్ ఆపిల్స్ వచ్చాయి. చూపించనా? రండి అనిల్, కొంచెం దగ్గరికి రా. చూడండి, ఇంకా నిన్న ఒక పెద్ద బ్యాగ్తో కోసేశారు. ఇవి ఇప్పుడు నేను కోస్తున్నాను. సంక్రాంతి వరకల్లా బంతిపూల తోట కావాలి అని చెప్పాను అనమాట. మా విజయవాడలో ఇక్కడొక దగ్గర ఇంకొక ప్లేస్లో పెద్దగా తోట వేసేసారు. సో సంక్రాంతికి మన ఇంటి గుమ్మాలన్నిటికీ బయట కొనక్కర్లేదు, ఈసారి మన బంతిపూలే సరిపోతాయి. చిన్న అరటి గెల క్యూట్గా ఉంది. నాకు అనిపిస్తూ ఉంటుంది ఈ సంవత్సరం ఏమన్నా నాకు ఉత్తమ రైతు అవార్డు ఇవ్వచ్చామని. సీరియస్లీ తెలుసా, ఎంత ఆర్గానిక్గా మన పొలంలో జామకాయలైనా, స్టార్ ఫ్రూట్స్ అయినా, కూరగాయలైనా టేస్టీగా ఆర్గానిక్గా పండిస్తున్నాం అనమాట. సో దానికోసం నాకు ఒక చిన్న ఉత్తమ రైతు అవార్డు ఇవ్వచ్చు తెలుసా. డన్.